أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلوات ربي وسلامه عليه وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. أما بعد، قال الله تعالى: يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. السلام عليكم ورحمة الله وبركاته. ލޮބުވެތި އަޚުން އަޅުގަނޑުމެން މި މިސްކިތުގަ ކޮންމެ ހޯމަ ދުވަހެއްގެ ރޭ ޢިޝާ ނަމާދަށްފަހު ކުރިއަށް ގެންދަމުން އައި ސިލްސިލާއެއް މި. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުގެ މައްޗަށް އަޅުގަނޑުމެން އަލިއަޅުވާލާ ވާހަކަ ދެއްކުމުގެ ދަރުސްތަކެއް. އެގޮތުން މިހާރު އަޅުގަނޑުމެން ވާހަކަ ދައްކަމުން މިގެންދަނީ ޞަޙީޙު ބުޚާރީގެ ޝަރަޙާގެ މައްޗަށް. އެގޮތުން އަޅުގަނޑުމެން އެންމެ ފަހުން ވާހަކަ ދައްކަމުން އައިސްފަ ވާނީ باب تفاضل أهل الإيمان في الأعمال. ޢަމަލުތަކުގަ އީމާންކަމުގެ އަހުލުވެރިން އެއްބަޔަކު އަނެއްބައެއްގެ މައްޗަށް މަތިވެރިވެ މާތްވެގެން ވުމުގެ މައްޗަށް. އަޅުގަނޑުމެން ވާނީ ގާތްގަނޑަކަށް ވޭތުވެ ދިޔަ ދަރުސްތަކަށް ބަލާފިއްޔާ ހަތަރު ވަރަކަށް ދަރުސްގަ އަޅުގަނޑުމެން މި މައުޟޫގަ ވާހަކަ ދައްކާފަ. އެގޮތުން އަޅުގަނޑުމެން މިހާރު ވާހަކަ ދައްކަމުން މިގެންދަނީ އަބޫ ސަޢީދު ރަޟިޔަﷲ ޢަންހުގެ ރިވާޔަތަކާ ބެހޭ ގޮތުން. އެކަލޭގެފާނުގެ މި ރިވާޔަތް މުޚްތަޞަރު ކުރެއްވީ މުޚްތަޞިރު ސަޢުދު ބިން ނާޞިރު އައްޝިޘްރީ ޙަފިޡަހުﷲ، މިހާރުވެސް ދުނިޔޭގަ ހުންނެވި ސައުދީ ޢަރަބިއްޔާގެ ޢިލްމުވެރި، ގެންނަވާފަވަނީ އެކި ތަންތަނުގަ ހުރި މި ރިވާޔަތުގެ އެކި ބައިތައް ޖަމާ ކުރައްވާފަ. އެހެންވީމާ، އިމާމް ބުޚާރީ ރަޙިމަހުﷲ ވަރަށް ގިނަ ބާބުތަކެއްގަ މި ރިވާޔަތުގެ އެކި އެކި ތަންކޮޅު ޛިކުރު ކުރައްވާފަ. އަޅުގަނޑުމެން މިހާރު ވާހަކަ ދައްކަމުން އައިސްފަ ވާނީ މި ރިވާޔަތަކީ ވަރަށް ދިގު ރިވާޔަތެއް. އެހެންވީމާ، މި ރިވާޔަތުގަ އަޅުގަނޑުމެންނަށް މިހާރު އާދެވިފައިވާ ހިސާބުން ކުރިއަށް ގެންދާނެ. އެހެންނަމަވެސް ބައެއް ވާހަކައަކީ ކުރިންވެސް އަޅުގަނޑުމެން ދައްކާފަވާނެ ވާހަކަތަކެއް. އިމާމް ބުޚާރީ ރަޙިމަހުﷲ ބޭނުންވެވަޑައިގެންނެވީ މި ބާބުގަ ބަޔާން ކުރައްވަން ކިހިނެއްކަން އީމާންކަމުގެ އަހުލުވެރިން ކަމުގަ ވިޔަސް އެބައިމީހުން ދަރަޖާގެ ގޮތުން ތަފާތުވެގެން ވަނީ. އެބައިމީހުންގެ ޢަމަލުގަ ދުނިޔެމަތީގަ ކުޅަ ޢަމަލުތަކުގަ އެބައިމީހުންގެ މެދުގަ ތަފާތުތަކެއް ހުރުމުގެ ސަބަބުން އެމީހެއްގެ ޢަމަލާ ގުޅޭ ގޮތަށް މާދަމާ ޤިޔާމަތް ދުވަހުން ވެސް އެމީހަކު އަނެއް މީހަކާ ތަފާތުވެގެން ދާނެ. އެ މާދަމާ ޤިޔާމަތް ދުވަހުގަ މަތިވެރިކަމަށް އަޅުގަނޑުމެން އެދޭ ކަމަށް ވަންޏާ ދުނިޔަވީ ޙަޔާތުގަ އަޅުގަނޑުމެން އަޅުގަނޑުމެންގެ ޢަމަލުތަކުގަ ކުރިއަރައިގެން ދާންވީ. އެހެން އަޅުގަނޑުމެންނަށް އާދެވިފަ މިވަނީ މި ރިވާޔަތުގަ ނަރަކާގެ މަތިން ދަމާލެވޭ ޖިސްރު ނުވަތަ ފާލަން ނުވަތަ ބްރިޖް ނުވަތަ ޞިރާޠު ހުރަސް ކުރުމުގެ ހިސާބަށް. އެހާ ހިސާބަށް ބަޔާން ކުރުމަށްފަހުގަ އަބޫ ސަޢީދު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، ތިމަން ބޭކަލުން ދެންނެވީމެ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ، وما الجسر؟ އެ ފާލަމަކީ ނުވަތަ ބްރިޖަކީ ކޮބާ ހެއްޔޭ؟ ދެން އަޅުގަނޑު ކުރީގަ މީގެ ބައެއް ސިފަތަކުގެ ވާހަކަ ދައްކާފާނެ ކުރީގަ އަޅުގަނޑު ދެންނެވި ގޮތަށް. ބޭނުމަކީ ހަނދާން އާ ކޮށްލުން. އެގޮތުން ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެޔަށް ޖަވާބު ދެމުން ގޮތުން މި ޙަދީޘް ކުރައްވަނީ، مدحضة مزلة، ހިމަ، ހަނި، އަދި ތޫނު، ފައި ކައްސާލައިގެން ދިޔުން އޭގެ ޒާތުގަވެސް ހުންނަ ފަދަ މަގެކޭ އެއީ. عليه خطاطيف وكلاليب. އެ މަގުގަ ހުންނާނެ އެކި ކަހަލަ ކަށިތަކާ ބުޅަވަކިތައް. މަގުގެ އުނދަގޫކަމާ އެކުގަވެސް އަދި އެމަގުން ހުރަސްކުރާ މީހާޔަށް ހުރަސް އެޅުމަށްޓަކާ ހުންނާނެ އެކި ފާޑު ފާޑުގެ ކަށިތަކާ ބުޅަވަކިތައް ދަމާގަނެގެން ނަރަކައިގެ ތެރެއަށް ވައްޓާލާ ގޮތަށް. ހަމަ އެގޮތަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އިތުރަށް ބަޔާން ކުރައްވާފައިވޭ. މި ކަށިތަކުގެ ސިފަ ކޮށްދެވުމުގެ ގޮތުން ނަޖިދުގަ، ނަޖިދު ކަރައަކީ އެއީ މި ޒަމާނުގެ ރިޔާޟާ އަދި ރިޔާޟާ ގުޅިފާ ހުރި އެ ހިސާބުތައް. އެހެން ގޮތަކަށް ދަންނަވަންޏާ ރިޔާޒް، ސައުދީ އަރަބިއްޔާގެ ވެރިރަށާ އެ ހިސާބުގަ. އެއީ އާއްމު ގޮތެއްގަ ގަސް ހެދޭ ހިސާބެއް. އެހެންވެގެން ރިޔާޟް އެ ކިޔަނީ. ރިޔާޟަކީ އަސްލު ބަގީޗާ. އެހެމަ އެ ހިސާބުގަ ހެދޭ ގަހެއް އެއީ. އެ ގަހަށް ކިޔަނީ ސަޢުދާން. ސަޢުދާން ގަހުގެ ކައްޓާ މޭވާ ހުންނަ ގޮތަށް، ކަށިކުނބުރު ގޮތަށް ހުންނަ ބޮޅަވަކިތަކެއް ޞިރާޠު މަގު ހުރަސްކުރާ އިރުގަ ހުންނާނެ ކަމަށް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވަނީ. އެއަށްފަހު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވަނީ މީސްތަކުން އެ މަގު ހުރަސްކޮށްދާނެ ދުވެލީގެ މައްޗަށް. މިކަން އާދަމުގެ ދަރިޔާއަށް ނުވަތަ އީމާންކަމުގެ އަހުލުވެރިޔާއަށް ލިބިގެން ދަނީ އޭނާގެ ޢަމަލުގެ ސަބަބުން. އެހެން އިމާމް ބުޚާރީ ރަޙިމަހުﷲ މި ރިވާޔަތް ގެންނަވާފަ މިވަނީ މިތާނގަ. އީމާންކަމުގެ އަހުލުވެރިން އެއްބަޔަކު އަނެއްބަޔަކަށް އެބައިމީހުންގެ ޢަމަލުތަކުގަ ދަރަޖަ ތަފާތުވެގެން ވެޔޭ. އެ ތަފާތު މި ފެންނަނީ އެންމެ ފަހު ވަގުތުވެސް. އެހެންވެ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރ، المؤمن عليها كالطرف. އެސްފިޔަ ޖަހާލާހާ ހިނދުކޮޅެއްގެ ތެރޭގަ ހުރަސް ކުރާނެ މުއުމިނުން ތިބޭނެ. މާނައަކީ ނުރައްކާތެރި މަގު، އެ ބިރުވެރި މަގު، އެ މަގަކީ ޖަހަންނަމާގެ މަތީގަ، ޖަހަންނަމާގެ އެއްފަރާތުން އަނެއް ފަރާތަށް، ނަރަކާގެ އެއްފަރާތުން އަނެއް ފަރާތަށް ދަމާލައިފައިވާ ހިމަ ހިމަ އޭގެ ޒާތުގަވެސް ފައިކައްސާލާނެ މަގެއް. އަދި އެހެން ބައެއް ރިވާޔަތްތަކަށް އަޅުގަނޑު ބަލާއިރުގަ އަނދިރިކަމާ ނާމާންކަން ވެސް ފުރިފައިވާ މަގެއް އެއީ. އެ ދުވަހުގަ އެ މީހަކަށް ނޫރު ދެއްވޭނެ. އެ ނޫރަކީ ވެސް އޭނަގެ ޢަމަލާ ގުޅޭ ގޮތަށް ދެއްވޭ ނޫރެއް. އެ މީހެއްގެ ޢަމަލުގެ ސަބަބުން އަލިކަން އެ ދުވަހުގަ އިތުރުވެ މަދުވެގެން ދާނެ. މިހުރިހާ ކަމެއްވެސް ކުރިމަތިވާ އިރުގަ އެއްބަޔަކު އެމަގު ހުރަސް ކުރަނީ އެސްފިޔަ ޖަހާލާހާ ހިނދުކޮޅެއްގެ ތެރޭގަ. ސުބްޙާނަﷲ. އެބައިމީހުންގެ ޢަމަލުގެ ސަބަބުން ހިނދުކޮޅެއްގެ ތެރޭގަ އެބައިމީހުން އެމަގު ހުރަސްކޮށް ދާނެ. وكالبرق، ވިދުވަރެއް ފަދައިން ހުރަސް ކުރާ ބަޔަކު ވާނެ. އެއަށްވުރެ ތަންކޮޅެއް ޢަމަލު ގޮތުން ދަށު ދަރަޖާގެ ބައެއް. އެހެން ނަމަވެސް، ވަރަށް އަވަސް. ވިދުވަރެއް ފަދައިން އެބައިމީހުން އެމަގު ހުރަސް ކުރާނެތެ. وكالريح، އަދި ވައިރޯޅިއެއް ފަދައިން ހުރަސް ކުރާ މީހުން ވެސް ވާނެތެ. وكأجاويد الخيل والركاب، ހަނގުރާމަޔަށް ދަތުރުފަތުރަށް އެކަށީގެންވާ ރަނގަޅު އަސް ހުރަސް ކުރާ ފަދައިން ހުރަސް ކުރާ މީހުންނާ، ޖަމަލު ފަދަ އެއްޗެތީގަ ހުރަސް ކުރާ މީހުން ފަދައިން ހުރަސް ކުރާ މީހުން ވާނެ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެ ޙަދީޘް ކުރަން، فناج مسلم، އެއްވެސް ގެއްލުމެއް ނެތި، އެއްވެސް އަނިޔާއަކާ، އެއްވެސް އުނދަގުލަކާ، އެއްވެސް ވޭނަކާ ކުރިމަތިލާން ނުޖެހި ހުރަސް ކުރާ މީހުން ވާނެ. އެއީ އެއްވައްތަރެއްގެ މީހުން، ކުރިން މި ބަޔާން ކުރެވުނު ފަދައިން. وناج مخدوش، އަނެއްބަޔަކު مخدوش، އަނެއްބަޔަކު ކޮންމެސް ވަރެއްގެ އުނދަގޫތަކާ ކުރިމަތިލަމުން ދާން. މާނައަކީ ޖަހަންނަމާގެ ހޫނުގެ ތެރެއިން މިންވަރެއް އެބައިމީހުން ތަޙައްމަލު ކުރަމުން ގޮސް އެމަގު ހުރަސް ކުރާނެ. ومكدوس في نار جهنم، ނަރަކާގެ އަލިފާނުގެ ތެރެއަށް ވެއްޓި އެއިން އެމީހާ ޢަޛާބު ލިބެވި ދާ މީހުން ވެސް ވާނެތެ. حتى يمر آخرهم يسحب سحبا، އެންމެ ފަހު މީހާ ދާނީ ފިރުކެމުންނޭ، ބަނޑު ޖަހާ ކޫތެމުން. އެ ޙާލުގަ އެތައް އިރަކުން އޭނަ ހުރަސް ކުރެވޭ އިރުގަ އޭނައަށްވެސް އުނދަގޫތަކެއް އެތައް ބައިވަރު ކުރިމަތިވެގެން ދާނެ. އެއަށްފަހުގަ ޙަދީޘް ކުރައްވަނީ، فيدخل أهل الجنة الجنة وأهل النار النار. އެހާ ހިސާބުން ސުވަރުގެ ވަންތަވެރިން ސުވަރުގެއަށް، ނަރަކަ ވަންތަވެރިން ނަރަކަޔަށް ވަދެގެންދޭ. އެއަށްފަހު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޞަޙާބީ ބޭކަލުންނާ މުޚާޠަބު ކުރައްވާ ޙަދީޘް ކުރައްވަނީ، އަބޫ ސަޢީދު ރަޟިޔަﷲ ޢަންހު ބަޔާން ކުރައްވަނީ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި، فما أنتم بأشد لي مناشدة. އެދުވަހުގަ ތިމަންކަލޭގެފާނުގެ އަރިހުން ތިޔަބައިމީހުން ކަމަކު އެދެންޏާ އެދެން ބޭނުންވާނެ، އެންމެ ބޮޑަށް ކަމަކަށް އެދެން ބޭނުންވާނެ ދުވަހެއް އެދުވަހަކީ. في الحق قد تبين لكم من المؤمن يومئذ للجبار. އެހެން އެދުވަހުން އެނގިގެން ދާނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އީމާންވެގެން ތިބި މީހުންނަކީ ޙަޤީޤީ މާނާގަ ކޮބާކަން. وإذا رأوا، މުއުމިނުން އެބައިމީހުންނަށް ފެންނަ ހިނދުގަ، قد نجوا، އެބައިމީހުންނަށް ސަލާމަތްތެރިކަން ލިބިއްޖެ. މާނައަކީ އެ މަގު ހުރަސްކޮށްދެވުނު މީހުން، ސަލާމަތްތެރިކަން ލިބުނު މީހުން، އެބައިމީހުންނަށް ފެންނާނެތޭ في إخوانهم، އެބައިމީހުންގެ އަޚުންތަކެއް ގެއްލުނުތަން. އެ މަގު ހުރަސްކުރުމުގެ ތެރޭގަ އެބައިމީހުން ދަނެ އުޅުނު ދުނިޔެމަތީގަ ބަޔަކު ގެއްލިއްޖެކަން. އެބައިމީހުން ސަލާމަތްވިއިރުގަ އެބައިމީހުންނާ އެކުގަ އެމީހުންނެއް ނެތްކަން. ލޮބުވެތި އަޚުންނޭ، މީ ޚިޔާލީ ވާހަކަތަކެއް ނޫން. ﷲގެ ރަޙްމަތް އަޅުގަނޑުމެންނަށް މި އަޑު އިވޭނެ ގޮތް މެދުވެރި ކުރެއްވިކަން. މިރޭގެ މިހިނދުކޮޅުގަ ވިޔަސް ކިޔާ އެއްޗެއް އަޑުއަހާލަން ވެސް، ވަނީ ކީއްތޯ ބަލާލަން ވެސް މިތާނގަ މަޑުކޮށްލެވުނީތީ. މީ އެންމެ ތެދު ބަހުން ބަސްފުޅު ވިދާޅުވި ސާހިބާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް، އެކަލޭގެފާނު އެންމެ ލޯބިފުޅު ވަޑައިގަންނަވާ އެކަލޭގެފާނުގެ ޞަޙާބީ ބޭކަލުންނަށް ބަޔާން ކޮށްދެއްވާފައިވާ ޙައްޤު ތެދު ލޮބުވެތި އަޚުންނޭ. އަޅުގަނޑުމެންގެ ތެރެއިން މީހަކު ދުނިޔެމަތީގަ ހުރެ އަޅުގަނޑުމެންގެ ދެލޮލުން ދެކޭ މަންޒަރަކަށްވުރެ މި ޙަޤީޤަތުގެ ތެދުކަން ބޮޑުވާނެ. މީ ކަށަވަރުކަމެއް. މީ ހީއެއްނު، މީ ތޯތޯއެއްނު. އެހެން ފިކުރު ކުރައްވާ ލޮބުވެތި އަޚުންނޭ، މިފަދަ މައުޤިފަކަށް އަޅުގަނޑުމެން ބައްދަލު ކުރަން ޖެހޭ އިރު، އަޅުގަނޑުމެންނަށް މަންފާއެއް ކުރުން އޮތީ އަޅުގަނޑުމެންގެ ޢަމަލުން. އަޅުގަނޑުމެން އެބަޔަކާ އެކުގަ އެކު އުޅޭ ބައެއްގެ އީމާންދާރުކަމުގެ ސަބަބުން. އެހެންވެ، ބައްލަވާ އިނގޭތޯ އީމާންކަމުގެ އަހުލުވެރިންގެ ޙާލު، އެބައިމީހުންގެ ހިތުގަ އުޚުއްވަތްތެރިކަމުގެ ލޯބި އުފެދިފައިވާ މިންވަރު. އެ ނުރައްކާތެރި ވަގުތުގަ އެބައިމީހުން ސަލާމަތްކަން ލިބުނީމާ އަތްތަޅާލާފަ ތިމަންމެން ނަޖާވީއޭ ބުނަނީކީ ނޫން. އެބައިމީހުންނަށް އިޙްސާސް ކުރެވުނު އެބައިމީހުންގެ އަޚުންތަކެއް ގެއްލިއްޖެކަން. އެ މަގު ހުރަސްކޮށް ނިމުނު އިރުގަ އެބައިމީހުންނާއެކުގަ އެމީހުންނެއް ނެތްކަން. އެ އިޙްސާސް ކުރެވިގެން އެ ދަންނަވަނީ، يقولون، އެބައިމީހުން ދަންނަވާނެ، ربنا، އަޅަމެންގެ ވެރި ރައްބޭ. إخواننا الذين كانوا يصلون معنا. ތިމަންމެންނާއެކު ނަމާދުކޮށް އުޅުނު އަޚުންތަކެއް. ويصومون معنا، ތިމަންމެންނާއެކު ދުނިޔޭގަ އުޅުނު ރޯދަ ހިފާ އުޅުނު އަޚުންތަކެކޭ. ويعملون معنا، ތިމަންމެންނާއެކު ހެޔޮ ޢަމަލުކޮށް އުޅުނު ބައެކޭ އެއީ. އެބައިމީހުން ތިމަންމެންނާއެކު މިއަދު ނެތޭ. މިދައްކަނީ އުރެދުމަށް އަރައިގަނެ އުޅުނު މީހުންގެ ވާހަކައެއް ނޫން. ހެޔޮ ޢަމަލުކޮށް އުޅުނު، ތިމަންމެންނާއެކު ޖަމާޢަތުގަ މިސްކިތުން ފެނުނު، ރޯދަ ހިފާ އުޅުނު، ސުފުރާތައް ކައިރިން ފެނުނު، ހެޔޮ ޢަމަލުތަކުގަ ފެނުނު ބަޔަކު ތިމަންމެންނަށް ގެއްލިއްޖެ. އެފަދައިން ދެންނެވޭނީ ހެޔޮކަމުގެ އަހުލުވެރިންގެ ތެރޭގަ ތިމާވެސް ވީމަ. ތިމާޔަށް އެފަދައިން ދަންނަވާނެ ބައެއްގެ ތެރޭގަ އުޅެވުނީމަ. ޙަޔާތުގަ އުރެދުންތަކަށް އަރައިގަންނަ މީހުންނާ، ﷲ އަށް ފުރައްސާރަކޮށް އެއިލާހުގެ ދީނަށް ހަޖޫ ޖަހާ މީހުން އެއީ ލޯބިވެރިން ކަމުގަ، ލީޑަރުން ކަމުގަ ބަލައިގެން އުޅުނީމަ، އަޅުގަނޑުމެންނަށް ސަލާމަތްތެރިކަމެއް ނުލިބޭނެ. އީމާންކަމުގެ އަހުލުވެރިންގެ ޖަމާޢަތުގަ އެބައިމީހުންގެ ނަވަށް އަޅުގަނޑުމެން ސަވާރުވެ، އެބައިމީހުންނާއެކު ދަތުރު ކުރީމަ، އެބައިމީހުންނަށް އަޅުގަނޑުމެން ގެއްލިގެން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އެފަދަ ޙާލަތެއް ދިމާވާ ދުވަހަކުން ވެސް ދަންނަވާނީ ވެސް، ނުވަތަ ދެންނެވޭނީ ވެސް. فيقول الله تعالى، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ މުއުމިނުތަކުންނަށް ވަޙީ ކުރައްވަވާނެތޭ، اذهبوا، ތިޔަބައިމީހުން ދާށޭ. فمن وجدتم في قلبه مثقال دينار من إيمان فأخرجوه. ތިޔަބައިމީހުން ގޮސް ބަލާށޭ ނަރަކަ. އެ ނަރަކައިގެ ތެރެއަށް ވެއްޓުނު ތިޔަބައިމީހުންގެ އަޚުން، އޭގެ ތެރެއިން މީހެއްގެ ހިތުގަ ދީނާރެއްގެ މިންވަރު. ދީނާރަކީ ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުން އެއީ 4 ގުރާމުގެ ރަން. 4 ގުރާމް. އެވަރުގެ އީމާންކަމެއް އެމީހެއްގެ ހިތުގަ އޮތް މީހަކު ފެނިއްޖެއްޔާ، އެމީހަކު ނެރޭށޭ. لا إله إلا الله. ރަޙްމާންވަންތަ އިލާހުގެ އޯގާތެރިވަންތަކަން ބައްލަވާ. އެބައިމީހުންގެ ޢަމަލުތަކުގެ ސަބަބުން ނަރަކަޔަށް ވެއްޓެން ޖެހުނީ. އެކަމަކު އެބައިމީހުންނަށްޓަކާ އީމާންކަމުގެ އަހުލުވެރިން، އެބައިމީހުންގެ އަޚުން ދުނިޔެމަތީގަ ހެޔޮކަމުގަ އެކީގަ އުޅުނު މީހުން ޝަފާޢަތްތެރިވެ ދެންނެވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އީމާންކަމަށްޓަކާ ލޮބުވެތި އަޚުންނޭ، އީމާންކަމެއް ނެތި ސަލާމަތެއް ނުވެވޭނެ. ޝަފާޢަތްތެރިވުމަށްޓަކާ، ޝަފާޢަތްތެރިވާ ފަރާތަކީ މުއުމިނެއްކަމުގަ ވާން ޖެހޭނެ، އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިޛުނަ ލިބިފާ ވާން ޖެހޭނެ. އަދި ޝަފާޢަތްތެރި ވެވޭ ފަރާތަކީ ވެސް އީމާންކަމުގެ އަހުލުވެރިއެއްކަމުގަ ވާން ޖެހޭނެ. އެމަ ކާފަރަކަށްޓަކާ އެދުވަހުން ޝަފާޢަތްތެރިއެއް ނުވެވޭނެ. އެމަ އެބައިމީހުންގެ ހިތްތަކުގަ ދީނާރެއްގެ މިންވަރުގެ އީމާންކަން އޮތް ބަޔަކު ފެނިއްޖެއްޔާ، ތިޔަބައިމީހުން އެމީހުން ނެރޭށޭ ތިޔަބައިމީހުންނާ އެކީގަ ނަމާދުކޮށް ރޯދަ ހިފާ ހެޔޮކަންތައްކޮށް އުޅުނު މީހުންގެ ތެރެއިން. فيحرم الله صورهم على النار. އަޅުގަނޑުމެންނަށް އެނގޭ ދުނިޔޭގެ އަލިފާނަކީ ވެސް އެއަށް ވެއްޓިއްޖެއްޔާ އަޅުގަނޑުމެންގެ ސިފަ އިސާހިތަކު ހުތުރުވެ ގެއްލިގެން ހިނގާދާނެ އަލިފާނެއްކަން. ދެން ކިހިނެއްތޯ ވާނީ؟ އޭގެ އެތައް ގުނައެއް ވަރުގަދަ އަލިފާނުގެ ނަރަކައިގެ ތެރެއަށް ވެއްޓިގެންދާ މީހާޔާ މެދު ކަންތައް ވެގެންދާނެ ގޮތް. އެހެންނަމަވެސް އެބައިމީހުންގެ އީމާންކަމުގެ ސަބަބުން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، ويحرم الله صورهم على النار. އެބައިމީހުންގެ ސިފަ އަންދާލުން ނަރަކަޔަށް ﷲ ޙަރާމް ކުރެއްވި. އެހެންވީމާ، ނަރަކަޔަށް އެބައިމީހުން ވެއްޓުނަސް، އީމާންކަމުގެ ބާރުގެ ސަބަބުން އެބައިމީހުންގެ ސޫރަ ސިފަ ނުކުރެވޭ ގޮތަށް އެވަގުތުގަ އަނދާގެންނެއް ނުދާނެ. އެހެންވެގެން އެމީހުންގެ އަޚުން ގޮތުގަ ސަލާމަތްވި މީހުންގެ ޝަފާޢަތް ލިބުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވަނީ، ތިޔަބައިމީހުން ގޮސް ހޯދާށޭ، ތިޔަބައިމީހުންނާ އެކުގަ ހެޔޮ ޢަމަލު ކޮށް އުޅުނު، ތިޔަބައިމީހުންގެ އަޚުން ނަމާދު ކޮށް އުޅުނު މީހުން. އެއްވެސް މީހަކު މިތާނގާ ލޮބުވެތި އަޚުންނޭ ނުދަންނަވާ އެންމެ ކުޑަމިނުން ތިމާގެ މައިމީހާއޭ ވެސް، ތިމާގެ ބައްޕައޭ ވެސް. މީ ގާތްތިމާކަމުގެ މައްސަލައެއް ނޫން ލޮބުވެތި އަޚުންނޭ. ދަންނަވަނީ ތިމަންމެންގެ އަޚުންނޭ. އެމީހުންނަކީ އެއީ ތިމަންމެންނާ އެކުގާ ނަމާދުކޮށް ރޯދަ ހިފާ ހެޔޮ ޢަމަލުކޮށް އުޅުނު މީހުންނޭ. ކާކުތޯ ބޭނުން ނުވާނީ ތިމާގެ މައިމީހާ، ތިމާގެ ބައްޕަ، ތިމާގެ ދަރިން، ތިމާގެ އަނބިމީހާ، ތިމާއެކުގާ އުޅުނު އެކުވެރިން ނަރަކައިން ސަލާމަތްވާން؟ ކާކުތޯ ބޭނުން ނުވާނީ؟ އެކަމަކު އެބައިމީހުން ނުދަންނަވާ ތިމަންމެންގެ މައިންބަފައިންނެކޭ. ދަންނަވަނީ ތިމަންމެންގެ އަޚުންތަކެއް ގެއްލިއްޖެ، ތިމަންމެންނާ ހެޔޮ ޢަމަލުކޮށް އުޅުނު. ލޮބުވެތި އަޚުން، އެހެންވެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވަނީ، الأخلاء يومئذ بعضهم لبعض عدو إلا المتقين. ޤިޔާމަތް ދުވަހުން ލޯބިވެރިން ގޮތުގަ ދުނިޔޭގަ އުޅުނު މީހުން އެއްބަޔަކު އަނެއްބަޔަކަށް ޤިޔާމަތް ދުވަހުން ވާނެ ޢަދާވާތްތެރިން ކަމުގަ. މިއަދު އެކަކު އަނެކަކަށް ލޯބިން، އެކަކު އަނެކަކަށް ގާތްކަން ބާއްވައިގެން އުޅުނު މީހުން މާދަމާ ޤިޔާމަތް ދުވަހުން ޢަދާވާތްތެރިން ކަމުގަ ވާނެތޭ. إلا المتقين. ތަޤްވާވެރިން ފިޔަވާ. އެބައިމީހުންނަށް އެވަގުތުގަ ވެސް އުޚުއްވަތްތެރިކަމުގެ ލޯބީގެ ހަނދާން ކުރެވިގެން ދާނެ. فيأتونهم وبعضهم قد غاب في النار إلى قدمه. ބައެއް މީހުން ނަރަކައިގެ ތެރެއަށް އޭރު ގެނބިގެން ގޮސްފަވާނެ އެބައިމީހުންގެ ފައިތިލަތައް، ފާފާގެ މިންވަރަށް ފައިތިލަތައް ނަރަކައިގެ ތެރެއަށް ގެނބިގެން ގޮސްފަވާ މީހުން ވާނެ. وإلى أنصاف ساقيه، ބައެއް މީހުން ކަށިމަތީގެ މެދާ ހަމަޔަށް ނަރަކައިގެ ތެރެއަށް ގެނބިފަވާނެ. فيخرجون من عرفوا، އެބައިމީހުންނަށް އޭގެ ތެރެއިން އެނގޭ ދަންނަ މީހުން އެ ނަރަކައިން ނެރޭނެތެ. ثم يعودون، އެއަށްފަހު އެނބުރި އަންނާނެތެ. فيقول، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަނެއްކާވެސް އެ މުއުމިނުންނަށް ވަޙީ ކުރައްވަވާނެތެ. اذهبوا، އަދިވެސް ދާށޭ. فمن وجدتم في قلبه مثقال ذرة من إيمان. ޛައްރެއްގެ މިންވަރުވެސް. ކުރިން އެދިޔައީ ދީނާރެއްގެ މިންވަރު. 4 ގުރާމުގެ ރަނުގެ މިންވަރުގެ އީމާންކަމެއް އެމީހެއްގެ ހިތުގަ އޮތް މީހެއް. މީ ޛައްރެއްގެ މިންވަރު، އެއަށްވުރެވެސް ކުޑަ މިންވަރެއް. އެމީހެއްގެ ހިތުގަ ޛައްރެއްގެ މިންވަރުގެ އީމާންތެރިކަމެއް އޮތް، ތިޔަބައިމީހުން ދަންނަ، ތިޔަބައިމީހުންގެ އަޚުން ނަރަކާގަ ތިބި ކަމަށްވާނަމަ، އެތަނުން ނެރޭށޭ. فيخرجون من عرفوا. އެބައިމީހުން އެނބުރި ގޮސް، އެބައިމީހުންނަށް އެނގޭ މީހުން، ދަންނަ މީހުން، އެބައިމީހުންގެ އީމާންތެރިކަން ބަލިކަށި، އެހެން ނަމަވެސް އީމާންކަން ހުރުމުގެ ސަބަބުން ޛައްރެއްގެ މިންވަރު ކަމުގަ ވިޔަސް، އެބައިމީހުން ނެރޭނެތެ. قال أبو سعيد، އަބޫ ސަޢީދު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، فإن لم تصدقوني، ތިމަން ކަލޭގެފާނު މި ވިދާޅުވި ނުވަތަ ދެންނެވި ވާހަކަތައް ޤަބޫލު ނުކުރެވޭ ކަމަށް ވާނަމަ، فاقرؤوا، ތިޔަބައިމީހުން ކިޔަވާށޭ. إن الله لا يظلم مثقال ذرة وإن تك حسنة يضاعفها. إن الله لا يظلم مثقال ذرة. ޛައްރެއްގެ މިންވަރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަނިޔާވެރިވެ ނުގަންނަވާނެ. ލޮބުވެތި އަޚުންނޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޛައްރެއްގެ މިންވަރު ވެސް އަނިޔާވެރިވެ ނުގަންނަވާނެ. އެބައިމީހުންނަށް ޢަޛާބު ޙައްޤުވެގެން ނަރަކަޔަށް ވަންނަން ޖެހުނު މީހުންގެ ތެރެއިން ވެސް ޛައްރެއްގެ މިންވަރު އީމާންތެރިކަން ވާ މީހުން ވެސް މުއުމިނުތަކުންނަށް އެ ވަޙީ ކުރައްވަނީ ތިޔަބައިމީހުން ދަންނަ މީހުން ނެރޭށޭ އެތަނުން. وإن تك حسنة يضاعفها. ހެޔޮކަމެއް ކަމަށް ވަންޏާ، އެބައިމީހުން ހެޔޮކަމެއް ކޮށްފަ ވާ ކަމަށް ވަންޏާ، ﷲ ތަޢާލާ يضاعفها، ގުނަ ގުނަޔަށް އިތުރުކޮށްދެއްވަވާނެތެ، أرحم الراحمين. فيشفع النبيون والملائكة والمؤمنون. ދެން އަދި މިދިޔައީ ޢާއްމު ޝަފާޢަތެއް. އެއަށްފަހު ދެން މި އަންނަ ދައުރަކީ ނަބީ ބޭކަލުންގެ ދައުރު. ކޮންމެ ނަބީ ބޭކަލަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވަވާނެ، އެ ބޭކަލެއްގެ އުއްމަތުގެ އަހުލުވެރިންނަށްޓަކާ ޝަފާޢަތްތެރިވުމުގެ އިޛުނަ. އެބޭކަލަކު ޝަފާޢަތްތެރިވެގެން އަނެއްކާވެސް ނަރަކައިން ނެރުވޭ ބަޔަކު ވާނެ. މަލާއިކަތް ބޭކަލުން ބައެއް މީހުންނަށްޓަކާ ޝަފާޢަތްތެރިވެވަޑައިގަންނަވާނެ. އެ ޝަފާޢަތުގެ ސަބަބުން ވެސް ނަރަކައިން ސަލާމަތްވެގެން ދާނެ. އަދިވެސް އޭގެ އިތުރުން މުއުމިނުތަކުންގެ ޝަފާޢަތް ޢާއްމުވެގެން ދާނެ. فيقول الجبار. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަލްޖައްބާރު ޖައްލަ ޖަލާލުހު ދެން ވަޙީ ކުރައްވާނެ. بقيت شفاعتي. ބާކީ އޮތީ ތިމަން އިލާހުގެ ޝަފާޢަތެއް. ބާކީ އޮތީ ތިމަން އިލާހުގެ ޝަފާޢަތެއް. ކުރިން އެދިޔައީ އަޅުތަކުންގެ ޝަފާޢަތް. އަޚުންނާ، މުއުމިނުތަކުންނާ، ނަބީ ބޭކަލުންނާ، މަލާއިކަތް ބޭކަލުންގެ ޝަފާޢަތް. އެއަށްފަހު އަރްޙަމުއްރާޙިމީން، އިސްވެ ދެންނެވުނު ހުރިހާ ފަރާތަކަށް ރަޙުމާ އޯގާތެރިކަން މިންވަރު ކުރެއްވި އަރްޙަމުއްރާޙިމީންގެ ޝަފާޢަތް. އެހެންވެ ވަޙީ ކުރައްވަނީ، بقيت شفاعتي، ތިމަން އިލާހުގެ ޝަފާޢަތޭ ބާކީ އޮތީ. فيقبض قبضة من النار. ﷲ ސުބްޙާނަހޫ ޖައްލަ ޖަލާލުހު އެ އިލާހުގެ ހުސްޠާހިރުވަންތަ އަތްޕުޅުން އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އަތްގޮއްޓެއް ނަރަކައިގެ ތެރެއިން ނަންގަވާ، މުއުމިނުންގެ ތެރެއިން. فيخرج أقواما قد امتحشوا. އެބައިމީހުން އަނދާފަވާ ބަޔަކު މީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަރަކައިން ނެރުއްވަވާނެ. وعادوا حمما. އެބައިމީހުން ތިބޭނީ އަނދާ ކަޅުކުލައަށް ބަދަލުވެފަ، އަނދާފަ. އެހާލުގަ ވަނިކޮށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުން ނެރުއްވަވާނެ. فيلقون في نهر بأفواه الجنة. ސުވަރުގޭގެ ތުންވަރީގެ ކައިރީގަވާ ކޯރަކަށް އެބައިމީހުން ލެއްވެވޭނެ. އެހާލުގަ ވަނިކޮށް އަނދާފަ ވާނީ އެބައިމީހުން. يقال له ماء الحياة. އެ ކޯރަށް ނުވަތަ އެ ފެންގަނޑަށް ކިޔޭނީ ދިރުމުގެ ފެނެއް، ނުވަތަ ވާރޭގެ ފެނެއް. ބައެއް ރިވާޔަތްތަކުގަ އަޅުގަނޑު ވާނެ މި މައުޟޫގަ ފެށި އިރުގަ އިމާމް ބުޚާރީ ރަޙިމަހުﷲ ޛިކުރު ކުރައްވާފަވާ މި މާނާގަ އޮތް ޙަދީޘް ޝަރަޙަ ކޮށްދީފަ ހުރިހާ ބޭފުޅުންނަށް ރާވީ ވިދާޅުވެފަ އޮންނަނީ، نهر الحياة أو الحياء، ދިރުމުގެ ކޯރު ނުވަތަ ވާރޭ ފެނުގެ ކޯރެކޭ. فينبتون في حافتيه كما تنبت الحبة في حميل السيل. ދަތުރުކޮށްފާދާ ސައިލް، އަޅުގަނޑުމެންނަށް އާއްމުކޮށް ރާއްޖޭން އެމަންޒަރު ފެނުމަކީ ފަހަރުގަ ނާދިރު ކަމެއް. އެނަމަސް ދުނިޔޭގެ ތަންތާނގަ ވާދީތަކުގަ ފެން ދެމޭ އިރުގަ، ފެން ސައިލްތައް ދަތުރުކުރާ އިރު، އޭގެ ކައިރިފަށުގަ ފަޅާފަ ހުންނަ ހުއިތަކުގެ ވާހަކަ އަޅުގަނޑު ވާނީ ހަމަ ވަރަށް ތަފްސީލުކޮށް އެ ވާހަކަ ދައްކާފަ ކުރީ ދަރުސްތަކުގަ. އެގޮތަށް މި ކޯރަށް ނަރަކައިން އަނދާ ދެއްޔަށް ވެފަ މިވާ މީސްތަކުން ލެއްވުމާ އެކުގަ އެބައިމީހުންނަށް ދިރުން އަންނާނެތެ. އެއީ ސައިލުގެ ދެފަރާތުގަ ދަތުރުކޮށްފާދާ އޮށްތައް ފަޅައިގެން ހެދެން ފަށާ ގޮތަށޭ. އަޅުގަނޑުމެން ފެންނާނެ ފެހިކަން ގަދަކޮށް ދެފަރާތުގަ ގަސްތައް ފަޅާފަ ވަނިކޮށް ސައިލުގެ. قد رأيتموها إلى جانب الصخرة وإلى جانب الشجرة. ތިޔަބައިމީހުންނަށް ފެންނާނެ ހިލަގަނޑުގަނޑުގެ ތިރީގަ ދަށުގަ ވަށައިގެން ފަޅާފަ. ރަސޫލު ބަޔާން ކުރައްވަނީ ގަސްގަހުގެ ބުޑުގަ އެގޮތަށް ފެން ދެމޭ ހިސާބުތަކުގަ އެގޮތަށް ފަޅާފަ ވަނީ، އެގޮތަށް ފަޅައިގެން އަންނާނެ. فما كان إلى الشمس منها كان أخضر. އިރުގެ އަވި ބަރާބަރަށް ލިބިގެން ހުރި ތަނެއްކަމަށް ވަންޏާ، އެތަނުގަ ފެންނާނީ ފެހިކަން ގަދަ ގަސްތަކެއް. وما كان منها إلى الظل كان أبيض. އެހެން ނަމަވެސް، ހިޔަލުގަ ހުންނަ މިކަހަލަ ހުއިތައް ފެންނާނީ ކޮންމެސް ވަރަކަށް އެންމެ ގަދަ ފެއްސަށްވުރެ މަޑުކޮށް ހުދު ކުލަޔަށް ނުވަތަ ބަލި ފެހި ކުލައެއްގެ. ألم تروا أنها تخرج صفراء ملتوية. އަޅުގަނޑުމެން ފެންނާނެ ފުރަތަމަ އޮށެއް ފަޅާ އިރުގަ ރީނދޫ ކުލާގެ ބަޅުކޮށް އޮންނަ ކުރިޔަށް ނިކުންނާނެ. ރަސޫލު ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވަނީ. އެހެންވީމަ، މި ވާހަކަ އެއްސެވިއިރުގަ ހުންނެވި ޞަޙާބީ ބޭކަލެއް ސަހަރާގެ ތެރޭގަ، ވާދީތަކުގެ ތެރޭގަ ދިރިއުޅުއްވި ބާދިޔާގެ ބޭކަލެއް ވިދާޅުވަނީ، ސުބްޙާނަﷲ، ރަސޫލު ޞައްލަﷲު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނު ބަޔާން ކުރެއްވިލެއް ފުރިހަމަކަމުން ހީވަނީ އެކަލޭގެފާނު ދިރިއުޅުއްވީ ވެސް ބާދިޔާގެ ތެރޭގަ ހެންނޭ، ވާދީތަކުގެ ތެރޭގަ ހެންނޭ. އެހާވެސް ސާފުކޮށް ބަޔާންކޮށް އިޙްސާސްކޮށްދެވޭ ގޮތަށް. އެގޮތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުންނަށް ދިރުން ދެއްވަވާ، އަލުން އަނބުރާ އެބައިމީހުންގެ ސޫރަތައް ފުރިހަމަ ކުރައްވާނެތެ. يخرجون كأنهم اللؤلؤ. އެ ކޯރުން އެބައިމީހުން ނިކުމެގެން އަންނާނީ ލޫލޫ ފަދައިން. ވިދާ ބަބުޅާ ބައެއްގޮތުގެ ނަރަކައިގެ އަލިފާނުގަ އަނދާފަވުމަށްފަހު، فيجعل في رقابهم الخواتيم، އެބައިމީހުންގެ ކަނދުރާތަކުގަ ޚާއްޞަ ފާހަގައެއް ޖެހިފަވާނެ. އެހެން ހުރިހާ އެންމެންނާ ޚިލާފަށް. فيدخلون الجنة، އެބައިމީހުން ސުވަރުގެއަށް ވެއްދެވޭނެތެ އެގޮތުގަ. فيقول أهل الجنة، ސުވަރުގޭގެ ތިބި މީހުން އެމީހުންނަށް ބުނާނެތޭ، هؤلاء عتقاء الرحمن، ރަޙްމާނުވަންތަ އިލާހު ނަރަކައިން މުއްތި ކުރެއްވި އަޅުތަކުންނޭ. އެބައިމީހުންނަށް ލިބޭ ޚާއްޞަ ޝަރަފެއް އެއީ. ރަޙްމާނުވަންތަ އިލާހު، އެ އިލާހުގެ ހުސްޠާހިރުވަންތަ އަތްޕުޅުން ނަރަކާގަ ތިބި އީމާންކަމުގެ އަހުލުވެރިންގެ ތެރެއިން ރަސޫލް ބޭކަލުންނާ، ނަބީ ބޭކަލުންނާ، މަލާއިކަތް ބޭކަލުންނާ، އެހެނިހެން މުއުމިނުތަކުންގެ ޝަފާޢަތުން ވެސް ނަރަކައިން ނިކުމެވޭވަރު ނުވި އަޅުތަކުންގެ ތެރެއިން ބައެއް އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ނެރުއްވަވާ، އޭރު އެބައިމީހުން ތިބޭނީ ނަރަކާގެ އަލިފާނުގެ ސަބަބުން އަނދާފަ، ކަޅުކުލައަށް ބަދަލުވެފަ. ދެން އެ ކޯރަށް އެބައިމީހުން ލެއްވެވެނީ. އެއަށްފަހު އެ ކޯރުން އެބައިމީހުންނަށް ދިރުން ލިބި، ފުރާނަ ލިބި، އެބައިމީހުންގެ ސޫރަތައް ލޫލޫތަކެއް ފަދައިން ބަބުޅާ ބައެއްގޮތުގަ ބަދަލުވެގެން ދާނެ. އެއިން ކޮންމެ މީހެއް ކަނދުރާގަ ޚާއްޞަ ފާހަގައެއް ހުންނާނެ. އެ ފާހަގައިން ދަލީލު ކޮށްދެނީ ސުވަރުގޭގެ އަހުލުވެރިންނަށް އެއީ ރަޙްމާނުވަންތަ އިލާހުގެ މުއްތި ކުރެއްވުން ލިބިގެންވާ އަޅުތަކުންނޭ. عتقاء الرحمن أدخلهم الجنة بغير عمل عملوه. ސުބްޙާނަﷲ. އެބައިމީހުން ކުޅަ ޢަމަލުތަކެއްގެ ސަބަބުން ނޫނޭ އެބައިމީހުން ސުވަރުގެއަށް ވެއްދެވީ. ރަޙްމާނުވަންތަ އިލާހުގެ އޯގާތެރިވަންތަކަމުން، އިލާހުގެ ރަޙްމަތުގެ ބޮޑުކަމުން. ولا خير قدموه، އެބައިމީހުން އިސްކުޅަ ހެޔޮކަމެއްގެ ސަބަބަކުން ނޫނޭ. فيقال لهم، އެބައިމީހުންނަށް ބުނެވޭނެތޭ، لكم ما رأيتم ومثله معه. ތިޔަބައިމީހުންނަށް ތިޔަ ފެންނަ ދަރުމަޔާ ނިޢުމަތް ހުއްޓޭ، އަދި އޭގެ އެފަދަ އެހެން އިތުރު ގުނައެއް ހުއްޓޭ. އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު، އަބޫ ސަޢީދު ދެބޭކަލުން މި ރިވާޔަތް ރިވާ ކުރައްވާފަ، އިމާމް ބުޚާރީ ގެންނަވާފަވޭ. އެހެނަސް އަޅުގަނޑުމެން ދެންމެ ބަޔާން ކުރަމުން މިގެންދިޔައީ އަބޫ ސަޢީދުގެ ރިވާޔަތް. މި ދެބޭކަލުންގެ މެދުގަ މި ރިވާޔަތުގެ މި ފަހު ތަންކޮޅާ މެދުގަ ބަހުސް ކުރެވިފަވޭ. އަބޫ ސަޢީދު ވިދާޅުވަނީ، ތިމަން ނުދެކެމޭ އޭގެ 10 ގުނައެކޭ ޙަދީޘް ކުރެއްވި އަޑެއް ނާއްސަވަމޭ. އަބޫ ހުރައިރާ ވިދާޅުވަނީ އޭގެ 10 ގުނަ ތިޔަބައިމީހުންނަށް ހުއްޓޭ ޙަދީޘް ކުރެއްވި، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާނެތޭ. އެހެންވީމަ މި ރިވާޔަތުގަ މިއޮތީ އެފަދަ އެއްގުނަ ތިޔަބައިމީހުންނަށް މިހާރު ސުވަރުގެއިން އެ ފެންނަ ނިޢުމަތް އެބަހުއްޓޭ، އަދި އެފަދަ އެއްގުނަ އިތުރަށް އެބަހުއްޓޭ. މި ރިވާޔަތުގަ މިއޮތީ އަބޫ ހުރައިރާ ވިދާޅުވަނީ ތިމަންކަލޭފާނު އެއްސެވީމޭ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވިއޭ 10 ގުނަ ތިޔަބައިމީހުންނަށް ހުއްޓޭ. މިހާރު ތި ފެންނަން އޮތް ނިޢުމަތާ ނުވަތަ މިންވަރާ އަޅާ ބަލާފަ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ލޯބިވެތި އަޚުންނޭ، އަޅުގަނޑު ހަމަ ވަރަށް ދިގު ރިވާޔަތް އަޅުގަނޑުމެން ގާތްގަނޑަކަށް ހަތަރު ފަސް ވަރަކަށް ރޭ މިދިޔައީ މި ރިވާޔަތް ޝަރަޙަ ކުރުމުގަ. މިން އަޅުގަނޑުމެންނަށް އެނގެން ދަނީ ލޯބިވެތި އަޚުންނޭ، އީމާންކަމުގެ އަހުލުވެރިން އެއްބަޔަކު އަނެއްބަޔަކަށް ލޯތްބާ ކުލުނުވެރިކަމުގަ މި ޙަޔާތުގަ އުޅުމަކީ އަދި ލޯބިކުރުން އީމާންކަމުގެ އަހުލުވެރިންނަށް މުހިއްމު ކަމެއްކަން. އޭގެ ސަބަބުންކަން އަޅުގަނޑުމެންނަށް މާދަމާ ސަލާމަތްކަން ވެސް ލިއްބައިދޭނީ. އެޔާ އެކުގަ ލޯބިވެތި އަޚުންނޭ، ޢަމަލު މީ އަޅުގަނޑުމެންގެ މަޤާމު ކަނޑައަޅާ އެއްޗަކީ. އެހެންވީމަ، މާދަމާ ޤިޔާމަތް ދުވަހުން ވެސް އަޅުގަނޑުމެންގެ ޖަޒާ މަތިވެރިވުމަށްޓަކާ ކުރަން އޮތް ކަމަކީ މި ދުނިޔަވީ ޙަޔާތުގަ އަޅުގަނޑުމެން ކުރާ ޢަމަލު. އަޅުގަނޑުމެން މި މައުޟޫޢު ނިންމާލުމުގެ ކުރިން އަދިވެސް އަބޫ ސަޢީދު ރަޟިޔަﷲ ޢަންހުގެ ރިވާޔަތެއް، ކުރުކުރު ރިވާޔަތެއް އިމާމް ބުޚާރީ ޛިކުރު ކުރައްވާފައި، އަދި އައްޝިޘްރީ ޙަފިޡަހުﷲ މި މުޚްތަޞަރުގަ ޖަމާ ކުރައްވާފަ މިވަނީ. މި ރިވާޔަތަކީ ވެސް تفاضل أهل الإيمان في الأعمال ގަ މި އިމާމް ބުޚާރީ ޛިކުރު ކުރައްވާފަ ރިވާޔަތެއް. އޭގެ އިތުރުން މަނާޤިބް ޢުމަރު ބުނުލް ޚައްޠާބު ރަޟިޔަﷲ ޢަންހު، ޢުމަރުގެފާނުގެ މަތިވެރިކަމުގެ ވާހަކަ ގެންނަވާފަ ބާބުގަވެސް އިމާމް ބުޚާރީ މި ރިވާޔަތް ގެންނަވާފަވޭ. باب القميص في المنام، ހުވަފެނުގަ ގަމީސް ނުވަތަ ފޭރާން ފެނުން، އެ ބާބުގަވެސް އިމާމް ބުޚާރީ ގެންނަވާފަވޭ. جر القميص في المنام، ހުވަފެނުގަ ލިބާސް ނުވަތަ ހެދުން ބިންމަތީގަ ކޭއްތޭ ވަރަށް ދޫކުރެވިފަ އޮތުމުގެ ބާބުގަ ވެސް ގެންނަވާފަ. އަޅުގަނޑު ދަންނަވާލަނަމަ ގިނައިރު ނުވާނެ އިންޝާﷲ، ކުރުކުރު ރިވާޔަތެއް ވީމަ އެކުގަ. عن أبي سعيد الخدري رضي الله عنه يقول، އެކަލޭގެފާނު ވިދާޅުވަނީ އަބޫ ސަޢީދު ރަޟިޔަﷲ ޢަންހު، قال رسول الله صلى الله عليه وسلم، ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވިއޭ، بينا أنا نائم رأيت الناس يعرضون علي. ތިމަންކަލޭގެފާނު އަވަހާރަފުޅު ލައްޕަވާފަނިކޮށް، ތިމަންކަލޭގެފާނަށް ދައްކަވާލެއްވުނޭ މީސްތަކުން، އޭގެ މާނައަކީ އީމާންކަމުގެ އަހުލުވެރިން. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމައާ އެނޫން ވެސް އެހެން ރަސޫލު ބޭކަލުންނަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ޙައްޤު ތެދު ނޫނިޔާ ހުވަފެންފުޅުގަ ވެސް ނުފެންނާނެ. އެހެން ރަސޫލު ބޭކަލުންގެ ހުވަފެންފުޅަކީ ވެސް ވަޙީ. ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާ އިބްރާހީމް ޢަލައިހިއްސަލާމް ހުވަފެންފުޅުގަ ފެނިވަޑައިގެންނެވި އެކަލޭގެފާނުގެ ދަރިކަލުން ޛަބަޙަ ކުރައްވަނިކޮށް. އެކަން އެކަލޭގެފާނު ތަންފީޒު ކުރެއްވީ އެއީ ހުވަފެންފުޅެއް. އެހެނަސް ނަބީ ބޭކަލުންގެ ހުވަފެންފުޅަކީ އެއީ ވަޙީ. ޝައިޠާނާއަކަށް އަޅުގަނޑުމެންނަށް ހަދާހެން އެބޭކަލުންނަކަށް ނުހެދޭނެ. އެހެން ޝައިޠާނާއަކަށް ނުދެއްކޭނެ ވަސްވާހެއް. ހުވަފެނުގަ މިހުންނަނީ ތިން ބާވަތެއް ނިދީގަ އަޅުގަނޑުމެންނަށް މި ފެންނަ. އެއްބާވަތަކީ ޝައިޠާނާ އަޅުގަނޑުމެންނަށް ދައްކާ ބިލާ ނުވަތަ އަޅުގަނޑުމެންނަށް އެސޮރު ކުރާ އުނދަގޫ ވަސްވާސް. ދެވަނަ ވައްތަރަކީ އަޅުގަނޑުމެން ދުވާލުގެ ހަތަރު ދަމުގަ ކަމެއްގަ މަޝްޣޫލުވެ އުޅުނީމާ، ނުވަތަ ކަމަކާމެދު މާ ޚިޔާލު ބޮޑުވީމާ، އަޅުގަނޑުމެންގެ ހަވާ ނަފްސު އަޅުގަނޑުމެންނަށް ރޭގަނޑު ނިދީގަ ހަށިގަނޑު އަރާމު ކުރާ ވަގުތުގަ ދައްކާ މަންޒަރުތަކެއް. އެވެސް މާބޮޑު ހަގީގަތެއް ނެތް، ސިކުނޑީގެ ވަރުބަލިކަމާ ގުޅިފަވާ ކަމެއް. ދެން އޮންނާނީ ހަގީގީ ތެދު، އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދައްކަވާ ކަމެއް. ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަ ޞައްޙަ ޙަދީޘެއް އެއީ، ތެދު ހުވަފެނަކީ އެއީ ނަބީކަމުގެ 40 ބައިކުޅަ އެއްބައި، އެއީ ޞައްޙަ ރިވާޔަތެއް އެއީ. ނަބީކަމުގެ 40 ބައިކުޅަ އެއްބައި. އެހެންވީމަ ތެދު ހުވަފެން ވެސް އަޅުގަނޑުމެންގެ ތެރެއިން އީމާންކަމުގެ އަހުލުންނަށް ފެންނާނެ. އެހެނަސް ނަބީ ބޭކަލަކަށް ފެންނާނީ ޙައްޤު ތެދު ﷲ ގެ އެންގެވުން އެއީ. އެހެންވީމަ ޙަދީޘް ކުރައްވަނީ، بينا أنا نائم رأيت الناس يعرضون علي وعليهم قمص. ތިމަންކަލޭގެފާނު އަވަހާރަފުޅު ލެއްޕެވިފަ ވަނިކޮށް ދެކެވަޑައިގެންނެވީމޭ މީސްތަކުން ތިމަންކަލޭގެފާނަށް ދައްކަވާލުން. މާނައަކީ އީމާންކަމުގެ އަހުލުވެރި މުއުމިނުންތައް. އެބައިމީހުން ވަނީ ހެދުން ގަމީސްތަކެއް ލައިގެން، ނުވަތަ ހެދުންތަކެއް ލައިގެން. އެހެންވީމަ ހެދުން މި ވަރަށް ބޮޑަށް ގުޅޭ ކަމެއް މި ހެޔޮކަމާ އިނގޭތޯ. وعليهم قمص، އެބައިމީހުން ވަނީ ހެދުންތަކެއް ލާގެންނޭ، ނުވަތަ ޤަމީސްތަކެއް. فمنها ما يبلغ الثدي، ބައެއް މީހުންގެ ހެދުން މަތިން ވައްޓާލީމާ ހަމައެކަނި އަންނަނީ މެޔާ ހަމަޔަށް. އެހެމަ ވަރަށް ކުޑަކުޑަ ހެދުމެއް މިލެވެނީ މެޔާ ހަމަޔަށް. ومنها دون ذلك، އަނެއްބައި މީހުންގެ ހެދުން އެއްވުރެ ތިރިއަށް އެހެން ފައިބައިގެން ހުރޭ. މާނައަކީ ހެދުން ތިރިއަށް ފައިބަމުން ގޮސް ވަރަށް ތިރިއަށް ފައިބާފަ ތިބޭ މީހުން ތިބޭ. ބައެއް މީހުންގެ މި ހުންނަނީ ގާތްގަނޑަކަށް ކޮނޑުން ފެށިގެން މެޔާ ހަމަޔަށް. وعرض علي عمر بن الخطاب، ޢުމަރުގެފާނު ތިމަން ކަލޭގެފާނަށް ދައްކާލެވުނޭ އެ މީސްތަކުންގެ ތެރެއިން. وعليه قميص يجر، އެކަލޭގެފާނު ތުރުކުރައްވައިގެން ހުންނެވި ގަމީސްކޮޅު ނުވަތަ ހެދުންކޮޅު ބިންމަތީގަ ކޭއްތެމުންދޭ. ބިމުގަ ކޭއްތޭހާ ބޮޑޭ. އެހެންވީމަ މި ފަހަރެއްގަ ބައެއް ބޭފުޅުން ހީކުރައްވާފާނެ، އެހެންވީމަ މީހަކު ހެދުން ދިގުކޮށްގެން ދުނިޔެމަތީގަ އުޅުން އެއީ ރަނގަޅު ގޮތެކޭ ނޫން. ހެދުން ދުނިޔެމަތީގަ އަޅުގަނޑުމެންނަށް އަމުރުވެފަ ވަނީ ބޮޑާކަމާ ކިބުރުވެރިކަމާ އެކުގަ ބިންމަތީގަ ކާއްތާ ނުހެދުމަށް، ޚާއްޞަކޮށް ފިރިހެން ބޭފުޅުންގެ ހެދުން އެބައިމީހުންގެ ތަނބިކަށްޓަށްވުރެ ތިރިކުރުން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވަނީ ނަހީ ކުރައްވާފަ، އަދި ނަރަކައިން ޢަޛާބު ލިބޭނެ ކަމަށް ޙަދީޘް ކުރައްވާފަ. قالوا، ޞަޙާބީ ބޭކަލުން ދަންނަވަނީ، فما أولت ذلك يا رسول الله، އޭ ﷲގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ، ތިޔަ ފެނިވަޑައިގެންނެވި ހުވަފެން، ހުވަފެނުގަ އެ ފެނުނު މަންޒަރު ކަލޭގެފާނު ކޮން ގޮތަކަށްތޯ އެ ތަޢުބީރު ކުރައްވަނީ، ތައުވީލު ކުރައްވަނީ؟ ޙަދީޘް ކުރައްވަނީ، قال الدين، އެއީ ދީންވެރިކަމެއް. އެހެން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދައްކަވާލެއްވުނޭ އީމާންކަމުގެ އަހުލުވެރިން ކޮންމެ މީހެއްގެ ހަށިގަނޑަށް ފައްތާލައިފާ އެވާ ހެދުމަކީ އެއީ، ގަމީހަކީ އެއީ އޭނަގެ އީމާންތެރިކަމެއް. އެމީހެއްގެ އީމާންތެރިކަން ހުރި ވަރަކަށް އެމީހެއްގެ ގަމީސް ދިގުވެ ބޮޑުވެފައި ވަނީ. އެހެން ޢުމަރުގެފާނުގެ މާތްކަން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ބަސްފުޅުން އަޅުގަނޑުމެންނަށް ބަޔާން ކުރައްވަނީ، ޢުމަރުގެފާނު ދުނިޔޭގަ ހުންނަވަނިކޮށް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވަނީ. وعرض علي عمر بن الخطاب. ޢުމަރު ބުނުލް ޚައްޠާބް ތިމަން ކަލޭގެފާނަށް ދައްކަވާލެވުނެ، وعليه قميص يجر، އެކަލޭގެފާނު ގަމީސްކޮޅު ބިންމަތީގަ ކޭއްތެމުންދޭ. އީމާންކަން ފުރިހަމަ ވެގެން ގޮސް. އެހެން ތިބޭފުޅުން އަޅުގަނޑު ކުރީގެ ބައެއް ރޭރޭ ބަޔާން ކޮށްދެއްވާނެ އެކަލޭގެފާނުގެ އީމާންތެރިކަން ހުރި މިންވަރު. ޝައިޠާނާޔަށް އެކަލޭގެފާނާ ކުރިމަތިލާން ނުކެރޭ. މީ ޞައްޙަ ރިވާޔަތެއް. ފްލޯކު ވާހަކައެއް ނޫން. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ އެކަލޭގެފާނު މަގަކުން ވަޑައިގަންނަވައިފިޔާ ޝައިޠާނާ ޖެހިގެން އޮތް ގޯޅިން އަޅައިގެން ފިލައިގެން ދޭ. ޤުރުއާނުގަ 30 އެތައް ޙުކުމެއް ﷲ ތަޢާލާ ބާވާލެއްވެވީ ޢުމަރުގެފާނުގެ ޙުކުމްފުޅާ ނުވަތަ އެކަލޭގެފާނުގެ ރައުޔާ އެއްގޮތަށް. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ ތިމަން ކަލޭގެފާނަށް ފަހުގަ ނަބީ ބޭކަލަކު ފޮނުއްވެވޭ ނަމަ ފޮނުއްވެވުނީހީ ޢުމަރު ބުނުލް ޚައްޠާބް ރަޟިޔަﷲ ޢަންހު. އެކަލޭގެފާނަކީ މިޙްރާބުގެ ޝަހީދު، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ރަށްކޮޅުގަ އެކަލޭގެފާނުގެ މިސްކިތްކޮޅުގަ އެކަލޭގެފާނުގެ މިޙްރާބުގަ އެކަލޭގެފާނު ޝަހީދުވެވަޑައިގެންނެވީ. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނު ޝަހީދުވެވަޑައިގަންނަވާނެ ކަމުގެ ޚަބަރު އުޙުދުގެ ދުވަހުގަ ވަނީ ދެއްވަވާފަ. އެ މާތް ޞަޙާބީގެ އީމާންތެރިކަން ހުރި މިންވަރު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ހުވަފެންފުޅުގަ ފެނިވަޑައިގެންނެވި މީސްތަކުންގެ އީމާންތެރިކަމަށް. މި ރިވާޔަތު އަޅުގަނޑުމެންނަށް ލިބޭ ބާރަކީ، ފުރަތަމަ ކަމަކީ ހުވަފެން ތަޢުބީރު ކުރުމަކީ އެއީ ހުއްދަ ކަމެއްކަން. އަދި ހުވަފެނުގަ ފެންނަ ޤަމީސް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މާނަ ކުރައްވާފަ އެވަނީ އެއީ އީމާންތެރިކަން ކަމަށް. އަދި ހުވަފެން ތަޢުބީރު ކުރުމަކީ ކޮންމެ ކޮންމެ މީހަކު ކުރުން އެކަށީގެންވާ ކަމެއް ނޫންކަން. އެހެންވެގެން ހުރިހާ ޞަޙާބީ ބޭކަލުން ވެސް އެ ދެންނެވީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ކަލޭގެފާނު ތަޢުބީރު ކުރައްވަނީ ކޮން ކަމަކަށް ހެއްޔޭ އެކަން. އޭގެ އިތުރުން އަޅުގަނޑުމެންނަށް އެނގެން މިދިޔައީ އީމާންކަމުގަ އެބައިމީހުންގެ ޢަމަލުތަކުގެ ސަބަބުން މީސްތަކުން ދަރަޖަ ހަމަ ތަފާތުވެގެން ވާނެކަން. އެހެންވީމާ އިމާމް ބުޚާރީ ރަޙިމަހުﷲ އެކަލޭގެފާނު ގެންނަވާފަ މިވާ ބާބަކީ ހަމަ ވަރަށް ގުޅޭ، ވަރަށް މުނާސަބް ބާބެއް. އިރާދަކުރެއްވިއްޔާ އިންޝާﷲ މިއަންނަ ހަފްތާގެ ވެސް ހޯމަ ދުވަހުގެ ރޭ އިޝާ ނަމާދަށްފަހު އަޅުގަނޑުމެން އިތުރު ޙަދީޘެއްގެ ޝަރަޙައާއެކު ބައްދަލު ކުރާނަން. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނީ އަޅުގަނޑުމެންގެ އީމާންތެރިކަން ފުރާ ފުރިހަމަވެފައިވާ، މާދަމާ ޞިރާޠު މަގު ހުރަސްކުރާ ހިނދު ލޮލުގެ ފިޔަ ޖަހާލުން ފަދަ ނުވަތަ އެސްފިޔަ ޖަހާލުން ފަދަ ހަލުވިކަމާއެކުގަ އެ މަގު ހުރަސް ކުރެވޭ އީމާންކަމުގެ އަހުލުވެރިންގެ ތެރޭގަ ލެއްވެވުން. އަދި އަޅުގަނޑުމެންގެ އީމާންތެރިކަމުގެ ސަބަބުން މަތިވެރި ދަރަޖަތަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އުފުއްލެވުން. وآخر دعوانا أن الحمد لله رب العالمين. وصل اللهم وسلم وبارك على محمد وعلى آله وصحبه أجمعين. وجزاكم الله خيرا. والسلام عليكم ورحمة الله وبركاته.